हेलो स्टूडेंट्स, नेक्स्ट टॉपिक टैक्सोनॉमिकल कैटेगरीज। टैक्सोनॉमिकल कैटेगरीज, फर्स्ट वन टैक्सोनॉमिकल कैटेगरी इज किंगडम। विच किंगडम? एनिमल किंगडम, प्लांट किंगडम, ओके। विच इज द बॉटनी? सो किंगडम इज प्लांट किंगडम, ओके। एंड डिविजन, division, what is the division? A group of related classes, a group of related classes is called division. Which division? That is called spermatophyta, okay. The division name is dicotyledone or monocotyledone, which are including spermatophyta division, okay. A group of related classes, a group of related classes, these classes, related classes is called division, okay. Best example spermatophyta. And class, a group of related orders, okay. Related orders constitute class, it is called orders, class, okay. Example order class vachesi ikkada manaki constitute class, example malvales, rosales, included class in dicotyledone, dicotyledone. And order, assemblage of families which exhibits a few similar characters, orders. Example convolvulus families, convolvulus solanaceae, okay. Sapindales order. Family, a group of related genera is called family. For example solanum, nicotiana, datura, which is are different plants, okay. Solanum, nicotiana, datura, these are solanum, solanaceae family, nicotiana, tobacum, solanaceae, datura, which are different plants, okay. That is including family. That is example anacardiaceae. And genera, a group of related species which has more characters as a comparison to species of genera, that is genus. And species, a group of individual organisms with fundamental similarities, a group of individual organisms with fundamental similarities, that is called species. See, look here, have to take one plant. Which plant? Mangifera indica. That scientific name is Mangifera indica, mango, fried fruit of India. That name is fried fruit of India, Mangifera indica. That is scientific name, mango, Mangifera indica. Mangifera is the genus, indica is the species, species is the indica, right. These plant name including the taxonomical categories, taxonomical categories. First, species, a group of individual organisms with fundamental similarities, that is called species. Species name is indica. For example, species above the kingdom is lower to higher, lower to higher. Species, genus, and family, family and order, and class, order, class above the division, division, and above the kingdom, plant kingdom, kingdom, plant kingdom, okay, plant kingdom. Species, genus, family, order, class, division, kingdom, plant kingdom, okay. These are taxonomical categories, lower to higher, okay. Species, a group of individual organisms similar with fundamental similarities, okay. Ante ikkada manaku inkoka sari chudandi, ikkada species endante jati, jati ante maulikamaina polikalu galigina jeevula samudayanni jati antam, maulikamaina polikalu galigina jeevula samudayanni jati antam. Which maulikamaina atvante endante a group of individual organisms with fundamental similarities, okay, జాతి. దాని తర్వాత ప్రజాతి, జీనస్, ప్రజాతి.
प्रजातंत्र ए रिलेटेड स्पीसीज, ए ग्रुप ऑफ रिलेटेड स्पीसीज विच हैज ए मोर कैरेक्टर्स इन कंपैरिजन टू स्पीसीज ऑफ जेनरा. ओके ना, प्रजाति अंटे इक प्रजाति अंटे कोई दगर संबंध कल जात कल प्रजाति अटा कोई दगर संबंध कल जात प्रजाति अटा कोई दगर संबंध कल जात प्रजाति अटा जीनस अटा. ओके ना, दगर संबंध कल इक मन को एग्जापल मांजीफेरा पेड़ तरह फैमिल फैमिल अटे కొన్ని దగ్గర సంబంధాలు కలిగినటువంటి ప్రజాతులన్నింటిని కలిపి మనం ఒక ఫ్యామిలీ అంటాము. కొన్ని దగ్గర సంబంధాలు కలిగినటువంటి ప్రజాతులన్నింటిని కలిపి ఫ్యామిలీ అంటాము. ఆ ప్రజాతులు అంటే దగ్గర సంబంధం కలిగినటువంటి సోలానం, నికోడియాన, దత్ర ఇవన్నీ కూడా దగ్గర సంబంధం కలిగినటువంటి ప్రజాతులన్నింటిని కలిపి ఒక ఫ్యామిలీగా గుర్తిస్తున్నాం. ఓకే, అండ్ ఆర్డర్, ఆర్డర్ అంటే ఒక దగ్గర సంబంధం కలిగినటువంటి కుటుంబాలన్నింటిని కలిపి ఇక్కడ ఆర్డర్ క్రమము అంటాం. దగ్గర సంబంధం కలిగినటువంటి కుటుంబ ఫ్యామిలీస్ని కుటుంబాలన్నింటిని కలిపి ఆర్డర్ అంటాను. అదేవిధంగా కొన్ని దగ్గర సంబంధాలు కలిగినటువంటి ఆర్డర్స్ని క్రమాలన్నింటిని కలిపి క్లాస్ అంటాను. దగ్గర సంబంధం కలిగినటువంటి క్రమాలన్నింటిని కలిపి ఇక్కడ ఒక క్లాస్ తరగతి అంటాను. అదేవిధంగా కొన్ని దగ్గర సంబంధం కలిగినటువంటి తరగతులన్నింటిని కలిపి ఒక విభాగము అంటున్నాం. ఒక దగ్గర సంబంధం కలిగినటువంటి విభాగాలన్నింటిని ఒక రాజ్యము అంటున్నాం. దాన్నే మొక్కల రాజ్యం, ప్లాంట్ కింగ్డమ్. ఈ విధంగా మనము రిలేటెడ్గా చూస్తుంటాం. ఏదైనా ఒక మొక్కకు శాస్త్రీయనామం ఇచ్చేటప్పుడు టాక్సానమికల్ కీస్ ఉంటాయి. ఎలా అంటే మనకు దానికి ఒక కేటగిరీ, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనము మానవులు ఉన్నాం, మనకు కూడా ఒక కేటగిరికల్ టాక్సానమికల్ కేటగిరీస్ ఉండాలి. ఎట్లా అంటే ఏం పేరు అంటే పేరు సైదులు, ఇంటి పేరు సుక్క సైదులు. అదేవిధంగా మొక్కకు తీసుకున్నట్లయితే మాంజిఫెరా ఎండికా రెండు నేమ్స్ వచ్చినాయి. మాంజిఫెరా ఎండికా మామిడిని మాంజిఫెరా ఎండికా అంటున్నాం. నా పేరేం పేరు సుక్క సైదులు. రెండు నేమ్స్ రెండు ఉన్నాయి కదా, చుక్క సైదులు, ఇంటి పేరు నా పేరు రెండు వస్తాయి. మొక్క కూడా ప్రజాతి జాతిలాగా ఉంటుంది, ప్రజాతి జాతి. ఓకేనా, ఆ విధంగానే మానవులకు ఎట్లుందో అట్లనే మొక్కలకు కూడా ఒక కేటగిరికల్ ఉంటుంది, టాక్సానమికల్. సరే, నా పేరు, నాకు ఒక ఉత్తరం రావాలి. ఎలా, హౌ అంటే పేరు, తండ్రి పేరు, ఇంటి పేరు, ఊరి పేరు, ఇంటి నెంబరు, తర్వాత ఊరు పేరు, తర్వాత మండలం పేరు, తర్వాత జిల్లా పేరు, తర్వాత రాష్ట్రం పేరు, ఇవన్నీ రాస్తేనే మనకు లెటర్ అనేది ఇంటికి వస్తుంది. అంతేనా, అట్లనే ఒక మొక్కను గుర్తించాలంటే కూడా మనకు టాక్సానమికల్ కేటగిరీస్ ఉండాలి. ఎట్లా అంటే దానికి జాతి, ప్రజాతి, అదేవిధంగా కుటుంబం, దాని కుటుంబం, దాని క్రమము, దాని తరగతి, దాని విభాగం, దాని రాజ్యం ఏందనేది ఈ క్లాసిఫికేషన్ అంతా కూడా ఉంటుంది అన్నమాట. అట్లా ఉంటేనే మనం ఆ యొక్క మొక్కలను గుర్తించడానికి సులువుగా ఉంటుంది. ఓకే, అంటే ఇక్కడ మనకు ఈ యొక్క కింగ్డమ్ అనేటువంటిది మొదటిసారిగా ఐక్లర్ అనేటువంటి శాస్త్రవేత్త కనుక్కోవడం జరిగింది. మొక్కలకు ఈ యొక్క వర్గీకరణ అనేటువంటిది అవసరం. ఈ వర్గీకరణ ఉంటేనే మొక్కను గుర్తుపట్టడానికి ఉంటుంది. ఆ వర్గీకరణలో ఉన్నటువంటి ముఖ్యాంశాలు ఏంటంటే ఒక మౌలికమైన పోలికలు కలిగిన జీవుల సంబంధాన్ని జాతి అని, ఆ జాతిని అనేకమైన దగ్గర సంబంధాలు కలిగిన జాతులన్నింటినీ ప్రజాతి అని, ఆ దగ్గర సంబంధం కలిగిన ప్రజాతులన్నింటినీ ఫ్యామిలీ కుటుంబం అని, అదేవిధంగా దగ్గర సంబంధం కలిగినటువంటి కుటుంబాలన్నింటినీ ఒక క్రమం అని, దగ్గర సంబంధం కలిగినటువంటి క్రమాలన్నింటినీ ఒక తరగతి అని, దగ్గర సంబంధం కలిగినటువంటి తరగతులన్నింటినీ ఒక విభాగం అని, దగ్గర సంబంధం కలిగినటువంటి విభాగాలన్నింటినీ ఒక రాజ్యముగా గుర్తించడం జరుగుతుంది. ఇది టాక్సానమికల్ కేటగిరీస్. ఓకేనా, టాక్సానమిక్ కేటగిరీస్ ఈజ్ కింది నుంచి పైకి ఉంటుంది. ఓకేనా, దీంట్లో స్పీసీస్ జీనస్, ఫర్ ఎగ్జాంపుల్ కింగ్డమ్, ఏ కింగ్డమ్, మనకు ప్లాంట్ కింగ్డమ్ రాష్ట్రం. ఇక్కడ డివిజన్ వచ్చేసి ఏం డివిజను, స్పెర్మటోఫైటా. క్లాస్ వచ్చేసి డైకాటిలిడినే. ఆర్డర్ వచ్చేసి సాపిండేల్స్.
ఫ్యామిలీ వచ్చేసి అనకార్డి ఏసి అనకార్డి ఏసి జీనస్ వచ్చేసి మాంజిఫెరా మాంజిఫెరా స్పీసీస్ వచ్చేసి ఇండికా అంటే ఇప్పుడు ఏంది మనకు మామిడి శాస్త్రీయ నామం రాసిన మనం మాంజిఫెరా ఇండికా మాంజిఫెరా ఇండికా దాని కుటుంబము దాని ఆర్డరు దాని తరగతి దాని విభాగము దాని రాజ్యం మొక్కల రాజ్యం ఓకే ఈ విధంగా మనము టాక్సానమికల్ కేటగిరీస్ని రాయడం జరుగుతుంది ఓకో నెక్స్ట్ వన్ అనదర్ టాపిక్ ఈజ్ బైనామినల్ నామిక్లేచర్ ద్వినామ నామీకరణం ద్వినామ నామీకరణ బైనామినల్ నామిక్లేచర్ నేమింగ్ ద ప్లాంట్ విత్ టూ వర్డ్స్ నేమింగ్ ద ప్లాంట్ విత్ టూ వర్డ్స్ ఈజ్ కాల్డ్ బైనామినల్ నామిక్లేచర్ నేమింగ్ ద ప్లాంట్ విత్ టూ వర్డ్స్ నేమింగ్ ద ప్లాంట్ విత్ టూ వర్డ్స్ దట్ ఈస్ కాల్డ్ బైనామినల్ నామిక్లేచర్ దిస్ సిస్టమ్ వాజ్ గివెన్ బై కరోలస్ వ్యాన్ లిన్నేయస్ దిస్ సిస్టమ్ వాజ్ గివెన్ బై కరోలస్ వ్యాన్ లిన్నేయస్ and it is followed by the ICBN rules binomial nomenclature is followed by the ICBN rules ICBN what is the ICBN international code for botanical nomenclature botanical nomenclature ICBN followed by the ICBN rules international code for botanical nomenclature okay right what is the nomenclature rules for first one every plant should have one correct scientific name every plant should have only one scientific name correct scientific name every plant should have one correct scientific name and second one the scientific name should be విత్ టూ వర్డ్స్ బైనామినల్ నామిక్లేచర్స్ ద్వినామ నామీకరణం ఎవ్రీ ప్లాంట్ ద నేమింగ్ ద ప్లాంట్ విత్ టూ వర్డ్స్ ఓకే ద సెకండ్ సైంటిఫిక్ నేమ్ షుడ్ బి విత్ టూ వర్డ్స్ ఓకే అండ్ ద ఫస్ట్ వర్డ్ రిప్రజెంట్స్ ద జీనస్ ఫస్ట్ వర్డ్ రిప్రజెంట్స్ ద జీనస్ ఆల్వేస్ స్టార్ట్ విత్ క్యాపిటల్ లెటర్స్ వైల్ ద సెకండ్ నేమ్ ఈజ్ స్టార్ట్ విత్ స్మాల్ లెటర్ ఓకే సెకండ్ వన్ అండ్ వాట్ ఈస్ దట్ ద ఫస్ట్ వర్డ్ రిప్రజెంట్స్ ద జీనస్ ఓకే జీనస్ ఈజ్ ఆల్వేస్ స్టార్ట్ విత్ క్యాపిటల్ లెటర్స్ వైల్ ద సెకండ్ నేమ్ దట్ ఈస్ ద స్మాల్ లెటర్ ఆల్వేస్ స్టార్ట్ విత్ స్మాల్ లెటర్ జీనస్ అండ్ వైల్ ద సెకండ్ నేమ్ ఈజ్ స్పీసీస్ జీనస్ అండ్ సెకండ్ నేమ్ ఈజ్ స్పీసీస్ జీనస్ అండ్ స్పీసీస్ స్పీసీస్ ఈజ్ ఆల్వేస్ స్టార్ట్ విత్ స్మాల్ లెటర్ ఓకే నెక్స్ట్ వన్ scientific name should be in latin derivatives scientific name should be in latin derivatives scientific name and scientific name should be underlined when hand written to be printed in italics printed in italics scientific name should be written in underline okay scientific name should be underlined when hand written to be printed in italics and scientific name should be end with scientist name scientific name should be end with scientist name abbreviated form for example mangifera indica lin this is icbn rules mangifera indica lin start letter the genus start with capital letter always start with capital letter while the second name species this is the genus while the second name is species always start with small letter indica is the small letter indica lin the scientific name abbreviated end with the scientific name end with scientist name it is discovered by Linnaeus so mangifera indica lin okay chudandi ok sare బైనామినల్ నామిక్లేచర్ దీనామ నామీకరణం ఒక మొక్కకు రెండు పేర్లు పెట్టే విధానాన్ని
ద్వినామ నామకరణం అంటాం. ఒక మొక్కకు రెండు పేర్లు పెట్టే విధానాన్ని ద్వినామ నామకరణం. మాంజిఫెరా ఇండికా రెండు పేర్లు వచ్చాయి కదా. ఓకే, అదే విధంగా దీని ఐసిబిఎన్ రూల్స్ అంతర్జాతీయ వృక్ష నామకరణ నియమావళిని అనుసరించి ఈ మొక్కలకు పేర్లు పెట్టడం జరుగుతుంది. అంతర్జాతీయ వృక్ష నామకరణ నియమావళి ఇంటర్నేషనల్ కోడ్ ఫర్ బొటానికల్ నామినిక్లేచర్ దాన్ని అనుసరించి మనకు ఈ యొక్క పేరు పెట్టడం అనేటువంటిది జరుగుతుంది. అందులో రూల్స్ కొన్ని ఉన్నాయి. మనకు ఫస్ట్ రూల్ ఏంటంటే మనకు ప్రతి ఒక్క మొక్కకి ఒక సైంటిఫిక్ నేమ్ అనేటువంటిది, శాస్త్రీయమైనటువంటి నేమ్ అనే పదం అనే పేరు అనేటువంటిది ఉండాలి. ప్రతి మొక్కకు ఒక శాస్త్రీయమైనటువంటి పేరు ఉండాలి. అదేవిధంగా రెండవది ఏంటంటే ఆ సైంటిఫిక్ నేమ్ అనేటువంటిది ఎట్లా ఉండాలి, రెండు పదాలతోటి ఉండాలి. నెక్స్ట్ మూడోది ఏంటంటే ఫస్ట్ వర్డ్ రిప్రజెంట్స్ అంటే మొదట రాసేటువంటి పదం అనేటువంటిది ప్రజాతి అనేటువంటిది ఎలా ఉండాలి. మొదట రాసేటువంటి ప్రజాతి అనేటువంటిది క్యాపిటల్ లెటర్తో స్టార్ట్ అవ్వాలి. రెండవ పదం అనేటువంటిది జాతి, ఆ జాతి అనేటువంటిది స్మాల్ లెటర్తోని రాయాలని ఉంది. ప్రజాతి జాతి ఉంటుంది కదా, ప్రజాతి అనేటువంటిది పెద్ద అక్షరాలతోటి, జాతి అనేటువంటిది చిన్న అక్షరాలతోటి రాయాలి. తర్వాత సైంటిఫిక్ నేమ్ షుడ్ బి ఇన్ లాటిన్ డెరివేటివ్స్. లాటిన్ అంటే ఈ యొక్క ఎలా రాస్తామంటే ఇది సైంటిఫిక్ శాస్త్రీయ నామాలన్నీ కూడా లాటిన్ పదాలతో ఉంటాయి. సైంటిఫిక్ నేమ్స్ అన్నీ కూడా ఎలా ఉంటాయి, లాటిన్ భాషలో ఉంటాయి, లాటిన్ లాంగ్వేజ్. అండ్ సైంటిఫిక్ నేమ్ షుడ్ బి అండర్లైన్, అంటే శాస్త్రీయ నామాలు రాసినప్పుడు వాటి కింద అండర్లైన్ అనేటువంటిది చేస్తాం. ఎప్పుడు ముద్రించేటప్పుడు, ఎట్లా ముద్రిస్తారు, ఇటాలిక్స్ లోపల ముద్రించడం జరుగుతుంది. ఇటాలిక్స్లో ముద్రించినప్పుడు వాటి కింద అండర్లైన్ అనేటువంటిది చేస్తాం. ఇక్కడ అండర్లైన్ అనేటువంటిది చేస్తున్నాం. తర్వాత సైంటిఫిక్ నేమ్ షుడ్ బి ఎండ్ విత్ సైంటిస్ట్ నేమ్. లాస్ట్కి ఏం చేస్తామంటే సైంటిఫిక్ నేమ్ రాసిన తర్వాత చివరికి దానిని ఎవరు కనుగొన్నారో ఆ శాస్త్రవేత్త పేరు ఉండాలి. ఓకేనా. మాంజిఫెరా ఇండికాని ఎవరు కనుగొన్నారు, లిన్నేయస్ కనుగొన్నారు కాబట్టి మాంజిఫెరా ఇండికా లిన్ అని పేరు రాస్తాం. మాంజిఫెరా ఇండికా లిన్. ఇది ద్వినామ నామకరణం. ఇక్కడ మనకు 2 marks కూడా ఉంటుంది. ICBN ఇంటర్నేషనల్ కోడ్ ఫర్ బొటానికల్ నామినిక్లేచర్ అంతర్జాతీయ వృక్ష నామకరణ నియమావళి. ఇట్ ఈస్ ఫాలోడ్ బై ద ICBN రూల్స్. బైనామినల్ నామినిక్లేచర్స్ ఈజ్ ఫాలోడ్ బై ది ICBN రూల్స్. ఓకే.